익었어? 안에 봐봐. 통 주세요. 자, 이제 김말이 튀김. 맛있어. 익었어. 응. 익었어? 응. 이거 아니야? 응. 오늘 비 온다는요. 내일 많이 오는 거 아니야? 경삼을? 골치 아픈데? 재밌다. 져서 크리미가 맛있다. 이게 맛있네. 근데 이게 문제는 고구마 튀김. 익었어? 안에 봐봐. 맛있어. 지금 잘 익고 있어 얘네들은. 고구마가 맛있지요? 마지막 단풍이야. 이번 주가 비가 왔으니 이제 다 떨어질 거야. 센 거를 넣어? 마늘. 계피가루. 차 믹스 하나 넣고. 야, 걔가 열일하네. 이때까지 오빠 저거 너무 익어서 이제 저거 이렇게 물러진다. 청양고추 넣어가지고 큰 새우에다가 청양고추 넣어서 새우젓 넣어서
아 잠깐. 음. 음.